ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. މިފަހަރުގެ ހުށައެޅުން މި ސްޓޭޖްމަތި ފަޅު ފިލުވާލަދޭނީ ދެން ހަމަ ދެވަނައެއް ނެތް ދެކުދިން. ތައްޔާރު؟ ރޮކްސްޓާ އަދި ޝިފާ. މިދެން ހަމަ ފެށުނީންސުރެސް ހަމަ ހިތްގައިމު ލަވަތަކެއް ހުށައަޅައިދިން ދެކުދިން. ކިހިނެއް ވާނެ ހީވަނީ؟ ސަޅި ޕަރފޯމަންސްއެކޭ ބުނެވޭނެ ދޯ. ދެން ވަރަށް ރީތި ލަވައެއް. ސަޅިކޮށް ކިޔައިދިން ލަވައެއް. ޝިފާ ކީކޭ ބުނޭ؟ ޕަރފޯމަންސް ދިނީމަ އިނގޭނެ. ގޯހެއް ނުވާނެ. އެ ޔަގީންކަން ދީފަ ވަކިވެލާނެ. ވަރަށް، ވަރަށް ސަޅި ހުށައެޅުމެއް މި ފެނުނީ. މޫސަ، މައު އިނގިއްޖެ މިހާރު މޫސަ ވިސްނަމުން ތިދާ ކަމެއް. އޭރުގަ މި ބުނީ. އޭރު ވިސްނަމުން ތިދިޔަ އެއްކަ މި ލަވަޔާ ބެހޭ ގޮތުން. މި ލަވަޔާގެސް މި ކިޔަނީ ކީކޭ؟ ރޭ ރޭ މިހެން ހިޔާލު ކޮށްލަން އާދެވޭ. ހިތްގައިމޭ ދޯ. މައު ޕަރފޯމަންސަށް މާކްސްއެއް ނުދޭނެ. އެކަމް ޖަޖުން ކޮންމެސް އެއްޗެއް ބުނެދާނެ. ސަޅި ވަރަށް ދެކުދިން. އަނެއް މި މޮޒިން ވަރަށް ނުކިޔަން ދޯ މިކަހަލަ ލަވައެއް ކުރިން؟ ވަރަށް ނުކިޔަން. ވަރަށް، އެކަމް ވަރަށް ތަފާތު އިނގޭ ހަމަ. ދެކުދިންގެ ޕަރފޯމަންސް ވަރަށް ސަޅި. ގުޑް. ހާދަ ރީއްޗޭ އިނގޭ ދެކުދިން އަނެއްކާވެސް. ދެން ވަރަށް ހާސްވެފަތަ ތިތިބީ؟ މިއަދު ވާނެ ގޮތަކާ މެދު ދޯ. ދެން އަނެއް ކީކޭ ބުނާނެ؟ މި ދަތުރު ވަރަށް ސަޅި. ތި ދެކުދިން ވެސް ތީ ހަމަ މުޅި އޯޑިއަންސަށް، މުޅި ރާއްޖެ އަސްލު އުފާކޮށްދީފަ ތިބި ދެކުދިން ތީ އިނގޭ. ދެން ކުރިއަށް އިރާދަކުރެއްވިޔާ، let's hope for the best ދޯ. ދެން ވަރަށް މަޖާގެ ޕަރފޯމަންސް. We enjoyed it. Thank you. Thank you. މުއައްޒިން އެންޑް ޝިފާ. ދެންމެ ލަވައިގަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ގޮއްސި ދެކުދިންނަށް އައިޑަލް ފެށުނުއިއްސުރެ މި ހިސާބަށް އައި ބަދަލު، ދެކުދިންގެ ލަވަ ކިޔުމުގެ ފެންވަރު. މުއައްޒިން ވަރަށް ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ މުއައްޒިންގެ ޖޯންރާއެއް ނޫން އެއްވެސް ވަރަކަށް މީކީ ދިވެހި ލަވަ. ކުރިން ވެސް ކިޔަމުން އައި ގޮތަށް ހަމަ އެބުނީ މުއައްޒިންގެ ބަސް ކިޔުން ރަނގަޅު ވަމުން އޮބަ ދޭ މިހާރު. ވަރަށް އުފާވޭ އެހެންވީމަ. ދެން ޝިފާވެސް ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު ނަރާލާފަ ތި ކިޔާލި ގޮތް. އޯވަރޯލް ދެކުދިން ކެމިސްޓްރީ ވެސް ރަނގަޅު. ތެންކް ޔޫ. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޖަޖުން، އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބައިވެރިންނަށް ވެސް.